申命記20第3節，佢个尾恁樣講自家知，係講你今下對付一切若个仇人，若个敵人，或者你對戰對若个敵人，麼个敵人啊？在世間裡歇到那當然乜喊你擎槍擎炮來對付那，這个敵人就係講到自家个愁慮，自家个擔心，自家个煩惱，自家个痛苦，自家个迫切，該就係自家个敵人。那，佢个經節講，啊，對，你對付一切這个敵人，愁慮、擔心、苦難、煩惱，若个心腸毋好弱。佢嘛喊自家毋好驚，毋好弱，毋好顫，因為到麼个呢？這个申命記20第4節恁樣講自家知，上帝佮自家同在，佢行在自家个面前，佮自家同在，帶自家對戰一切自家个敵人。麼意思係講啊，佢牽帶自家過自家个痛苦，佢佮你同在過自家个迫切，攏總佢牽帶自家。毋係佢仰做呢？因為上帝个旨意愛帶自家得勝。得勝從麼个呢？從若个煩惱，從若个迫切，從若个決心、擔心，攏總上帝愛帶自家去得勝。所以這樣人，自家愛黏穩上帝，信心愛在耶穌基督裡面，自家得到佢个同在。世間裡歇到苦難、勝利、愁慮、迫切、煩惱，攏總佢牽帶自家過。那這樣自家愛相信佢。阿們。